良心。 哪个没有良心？ 余宗亲。 哎呀，爹爹，兄长真是豪爽，真是没有良心。 女儿啊，看出身余宗亲，却是看相骗金银。无钱他到王府去，巧言哄骗王人民。八两白银骗到手，他就悄悄溜出辕门。 此话谁人所讲？ 王府派人来报信，他要我为父多留呀人。此刻已是黄昏夜，在畜生过上未回城。女儿啊，为父好心肠大当，怎不叫人气在心？ 哎呀，爹爹呀，爹爹，凡是100两银子，就是300两金子，我兄长也不会看在眼里的。 一日之交，你怎意知晓？ 啊，爹爹在，你自会明白。 楼下来了一位姑娘，说有要事求见。 她叫什么名字？ 啊，自称丁梅花。 快快请她上楼。 是。 为父在此多有不便。她就是我家小姐，小姐。 你就是丁梅花么？ 小姐，大事不好。 快快讲来。 小姐呀，王府抢我强配婚，死不相从受苦因。今日里来了一恩人，将我救出地狱大门。他要我陪同在亲生母，去到衙门把冤伸。 那你为何不快回家去，母女团聚？ 只因离了王府门，花厅背后喧哗声。恶奴赶追捕我，吓得我躲进花丛藏身。我在暗中偷偷听，恶奴狂言露真情，说什么恩人动了心爱人，献上密告王人民，说什么太守头上管铜土，就将他打入地牢，永世不超生。 那你怎知来此相告？ 是恩人暗中说你不测，即来禀报小姐。 春兰，梅花姑娘，先歇息去吧。 是。是的，他是苏州黄山人巡按大人。 你讲什么？ 昨日他在花园中与尔言道，改姓换名是为了察访民情。他把喜事促成与众二字，与众亲戚是堂堂齐亲。啊！哎呀，爹爹，事到如今，你还是想个办法要紧啊！ 好，我就去大闹王府，与王城明评理。 爹爹，爹爹，你是个太直之人，王府权高势大，只怕杀他不得。 这，那我就到乌江县告状，催动官府捉拿王城明问罪。 那乌江县官卑职小，平日又胆小怕事，我怕他不敢杀他。 堂堂官府自有王法可依，为父与他是同年好友，为父我再去。 爹爹，爹爹，你要小心啊！梅花姑娘，你可知道那王府土牢设在何处？ 后院墙下， 可有门窗可通？ 墙高院深，牢门紧锁，铁窗甚小，就连蝙蝠也飞不进去。 哎呀，这…… 小姐，我在王府后院被禁一月，总想逃出狼窟，报仇雪恨。我深夜躲在假山石荫之下，探路挖墙，如今已扒开一线墙缝。 进得去吗？ 只要几块砖头就可进去。 院内有恶奴把守？ 白天有人看守，夜深人静，总必有人。 啊，如此梅花姑娘，你在前面带路，你我往土牢一走。 小姐，只怕凶多吉少。小姐若有嘱咐，梅花愿一人前往。 不，我要亲自探明凶迹，免你两出。 小姐，梅花死不足惜，只怕连累小姐。 梅花姑娘，事到如今，我哪里还顾得生死祸福？ 小姐，恩人为我出地狱，愿将血泪诉人君。 此去若为知己是，同作归永。哎的小日子。 兄长，兄长， 贤妹， 亲生。 贤妹。愚兄做官被鬼困，闯入了地狱18层。贤妹怎可入仙境？ 为兄长我是有见心事分。梅花带我到此来，苦口不要旧情人，恨只恨一堵高墙当年情。只愁相见难相亲。 贤妹啊，高墙能把阴隔，隔不断墙里墙外两颗心。 两颗心早相依，生死患难永分。半日来心跳不定，眼跳筋，未知你兄长可 贤妹啊，愚兄我身家里早，精神好，毛也未曾伤过那根。 却为何你单身落在海牢内，难道狼犬不用 好船争气压归元，剑下金斗金印，还在此处可以伸张王法，报皇恩。可是我如今被关土牢内， 兄长啊，请你今后放宽心，如今真相已大白，小妹我金印在手，岂可把冤人？如果经过都营里去问，花木兰陪我去从军。 怕只怕贤妹你孤掌难鸣玉凤仙。 是命来救亲人，赴汤蹈火也甘心。兄长啊，你在牢中多保重，待小妹你得到将结果担当自保了，在我 贤妹。 小姐，快走！ 贤妹，贤妹，你要多加小心呐。哎呀，张年兄啊，小弟我实在是无能为力，你就可怜可怜我这七品县令吧。 哎，王知万犯，与民同罪，事到如今，你还要前怕狼后怕虎，不敢到王府问罪，你枉受朝廷俸禄。 哎呀，张年兄啊，小弟我也是不得已哟。在下公子王成明，常思成败姑苏城。他上有靠山靠得稳，下有恶奴不家丁。我是个七品芝麻绿豆衙官，怎能够在老虎头上拍苍蝇？ 与民走遍天下路，又不是个八里兵，何妨他灭秦安在一堂，王法是山不用青。 哎呀，张年兄啊！心，无凭无据不争啊争，冒冒失失去追问，怕是怕打虎不成反伤啊身啊。 这不可，那不能，愚兄只有上京城。千里迢迢告女状，豁出老命一举其轻。 对，告御状，这倒是个好主意呀。 只是远山救不了近火，愚兄我放心不下。 哦，府上之事自有小弟照顾。 哎呀，还有黑老总的寄亲。 哦，那王振民还不知道看相先生就是寄亲大人，小弟当设法与王府周旋，一定保住他的性命。 好，如此告辞。怎么？又是一位巡按大人来了？ 既然钦差大人到此，年兄不必千里进京，就在此告状。 我去接过。大胆江员，本巡按到此，为何迟迟不来迎接？ 因天色刚明，不知大人来得如此。 看来你平日糊里糊涂懒散惯了，怪不得苏州冤案不出，民不聊生。 这不知贵员何人？ 我乃是新任巡按徐一 清。徐清？徐清大人不是被王振民抓走了吗？下官斗胆，请见大人音信一看。 小小知县，怎敢念我音信？ 朝廷法规，理该怎办？ 这不有妨，你且看来。 代天巡按，卑职有罪。 你朝堂不审讯，这苏州城内冤案无计多也。 还望大人明镜高悬，为民伸冤。 如此请贵员一旁陪审。 下官遵命。 看状。来。 有。 传接过人上堂。 是，接过人上堂。为首儿子乐极生悲，但愿今朝天日年兄，巡按大人年轻气盛，你可要小心啊！ 是是是是。哎呀，这个死丫头，我看她如何收场。 啊，大人，长子答应，案情紧急，年老头昏，难免延误论处。 既然案情紧急，可有状子？ 这，无有状子。 想你知书达理，告状不呈状子，藐视王法，该当何罪？ 哎呀，爹！我是说女儿寻师觅艺，催我前来告状，故而来不及撕下状子啊。 对对对，事出非常，怎能口诉冤情，请大人恕罪。 看在吾家冤份上，容你口诉，有何冤情，从实讲来。 是。 女儿做事皆是亲，假扮巡按把堂审，亲生之父他不认，我只得假戏真做诉冤情。大人，苏州恶霸王振民，强抢民女财一身，官声最大人人恨，激怒了我心碎的儿子叫齐青。 什么什么？齐青大人就在堂上，你千万不可。 原来与本院同名同姓，吴江县。 对。 你且让他讲下去。 是，大人命你讲下去。 是。我女儿改名叫仲卿，强妇看相做营生。他是正气男儿汉，一生专打抱不平。他到王府去评理，不料贼子起杀心，将他的人害了命。如今不知死与生。 王家老老在相府，堂上高在母亲，不问你可有可有罪，可有罪还做。人归我，哪有我归人？ 王法如山，岂容反手？ 王法如山，也管不到你公子爷的头上。 你为非作歹，强抢民女。 嘿嘿，你真是狗咬老子，多管闲事。我强抢民女，有何为证？ 哦，是啊，有何为证？ 来呀！ 有。 传丁梅花母女上堂。 是，丁梅花母女上堂。 叩见大人。 起来回话。 谢大人。 你状告王传明强抢民女，可是实情？ 句句是实。 大胆讲来。 哎呀，青天大人啊！王传明人称混天王，横行霸道太猖狂，两个奴才革命参抢姑娘， 八月中秋将我抢，八般心不肯放。 哼，你滚！ 不害怕，有本院替你做主。 王传明，贼子，你们心肠狠毒像豺狼。为非作恶害一方，多少人倾家荡了产，多少人屈死在牢房。屈指难数你罪状，三五百姓恩怨强，王大人面见高冤伸冤枉。为百姓小事不张扬。 公堂之上，岂容放肆？王传明。常用是称雄霸，横行霸道恶滔滔，人人在前将你告，强抢民女罪难逃，你竟敢抓走了跑堂妇女，空想他用，定屈死在不牢，岂知道他是私报无情报，害死了朝廷命官罪不了。 那款项人是杜兴旺。 你胡说！ 哼，罪证尽在我身。大人是官为何在 有谁为证？ 你要认真吗？王传明，你抬头看看。 啊，公子，他就是昨夜被我们当作土牢的那个款项人。 好一个不当世道！死到临头还敢发笑。我要到京城去告御状，告御状。 京城里身犯大罪落法网，恶官无情难效仿，难效仿。 你打了金官把错当，我打了你公堂又何妨，又何妨？ 啊，打！敢用奉旨真强暴，岂容你胡作非为杀奸刁？不怕你将官称霸道，恐怕你宰相无情权势高，王法条条不容 他。打得我，打得我无情的面上。 尚方宝剑一出鞘，谁来将他推下山？薛明月为民除害，终于今朝将他斩。姐妹花母女，你们回家去吧。